আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আসলে মহল্লা কমিটির ব্যাপার যিয়ান হইয়ুম, আঁর পাশে সিনিয়র সহসভাপতি আছে আব্দুস সত্তার, আঁরার সাধারণ সম্পাদক আছে ফেরদৌস ওয়াহিদ এবং আঁরার সিনিয়র সদস্য আছে মোহাম্মদ সুলেমান সদর। মহল্লা কমিটি গড়নর ফরত্তে যা ফাই আল্লাহর শুকর, সারা দেশর মাঝে এক্কান আলোচিত অইয়ে। আর আঁই সংক্ষেপে হই ফেলাইদ্দে, যেহেতু এত জীবনর সফলতা অইলদে, আঁই যদি ফুছ গরন দে অনে কি ফাইয়ন, আঁই অনরে উল্টো হইয়ুম দে আঁই কি ন ফাই। যেন আঁর ব্যবসায়িক জীবন, সামাজিক জীবন, রাজনৈতিক জীবন, এই তিন্নান তো। এই তিন্নান মাঝে আঁই কি ফাই, ইয়ান আঁই অনরে প্রমাণ সহকারে দেহাইর। 1 নম্বর হতা অইলদে ব্যবসায়ী, আঁই উগ্গা আলিয়ার ব্যবসায়ী। এই দীর্ঘদিনের উগ্গা ব্যবসায়ী, এই ব্যবসায়ী আঁই, আঁত্তে এক্কান ফিলিপসর, নেদারল্যান্ডর কোম্পানি ফিলিপসর এক্কান ডিলারশিপ আছে। এই ডিলারশিপর মাঝে তখন তো এইসব বাল্ব বেগ্গুন ন আই, তখন 40 ওয়াট, 60 ওয়াট, 25 ওয়াট, 100 ওয়াট এইগুলা বাল্ব আছিল। এগুন বেচাকিনা গরিবার লাই সারা বাংলাদেশত 500-র মতো ডিলারশিপ আছে। তার মধ্যে আঁই আছিলাম একজন। এই ডিলারশিপর মাঝে আঁর প্রথম ব্যবসা এগুন, এই ডিলারশিপর মাঝে আঁই 1988, 1989, 1990, 1991, 1988, 1989, 1990, 1991 মাঝে সারা বাংলাদেশর মাঝে আঁই প্রথম স্থান অধিকার গইজ্জি এবং আঁরে হোটেল সোনারগাঁও হোটেলর মাঝে, হোটেল সোনারগাঁও হোটেলর মাঝে 4 দিন 4 দিন রাখিয়েরে 31খান দেশত লই গিয়ে, প্লাস আঁরে বিভিন্ন জাগাত্তুন বিভিন্ন পুরস্কার দিয়ে। বলে, ইয়ান কি হাছা হতা না ইয়ান মিছা হতা? হাছা না মিছা হতা, ইয়ান অনে প্রমাণ গইত্তে মানে এডে চন। হোটেল সোনারগাঁওর মাঝে লেহা আছে, অনে ইয়ান চন, 1988, অনে চন ভালা গরি, 1988, 1989, 1990, 1991। 88, 89, 90, 91, 4 বছর উপর্যুপরি আঁই বাংলাদেশর প্রধান স্থান অধিকার গরিয়েরে, 4 দিন 4 দিন সোনারগাঁও হোটেলত থাকিয়েরে আঁই পুরস্কার লাভ গইজ্জি এবং আঁই 31খান দেশ বিনা পয়সায় ইতারা টিয়া দিয়েরে আঁই এই ভ্রমণ গরি চলি আইস্যি ইনশাআল্লাহ। তইলে ইয়ান এক্কান আঁর সফলতা ব্যবসায়িক দিক দিয়ে। ইয়ান দিয়ে এবং এডে শুধু এশিয়া কান্ট্রি ন, এডে ইউরোপও আছে। এডে এশিয়া, ইউরোপ দোনোয়ান আছে। এই এন্ডে লেহা আছে Europe. Europe country হডে হডে গিয়ে, হন হন জাগাত গিয়ে, এডে বেক্কিন লেহা আছে। ইয়ান 1 নম্বর গিয়ে গই। 2 নম্বর সফলতা কি? 2 নম্বর সফলতা অইলদে প্রথমে আঁই মহল্লা কমিটি গরিবার আগে গরিব গুইন্যার লাই এক্কান স্কুল গইজ্জিলাম, মোহসানা হাশেম free cadet school. এই স্কুলান 3500 ফুট, এই জমিদার, এই মালিক আব্দুস সত্তার এবং মোহাম্মদ নাসির উদ্দিন আঁত্তুন ভাড়া ন লয়। আঁইও গরিব মাইনষরে 200 টিঁয়া, 500 টিঁয়া, হাই স্কুলত 100 টিঁয়া, এরম ভর্তি গরাইতাম। পাশাপাশি এনজিওত্তুন 200 ফোয়া, 10খান ক্লাসে, নার্সারি অইতে 10 পর্যন্ত, 11খান ক্লাসর মাঝে 200 ফোয়ারে আঁই ফ্রি ফরাইতাম। 200 ফোয়ারে ফ্রি ফরাইতাম। এই স্কুলান দনর ফরে ভর্তি ফিসও হম, বেতন হম। অইন্য স্কুলে ভর্তি ফি 500 টিঁয়া, আঁর স্কুলে ভর্তি ফি 200 টিঁয়া এবং বেতন অইলদে 100 টিঁয়া। গরনর ফরে আঁই কি সাফল্য ফাই? এগিন গরনর ফরে যত এনজিওগ্রাম আছে, এনজিও সংস্থা আছে, বেক্কুনত্তুন স্ট্রং অইলদে লন্ডনর ব্রাইট বাংলাদেশ ফোরাম। এই ব্রাইট বাংলাদেশ ফোরাম সহ সাজেদা ফাউন্ডেশন অইতে স্টার্ট গরি যত এনজিও আছে বেক্কুনে মিলিয়েরে আঁর অবস্থাগান দেহি, আঁর কার্যক্রম দেহি, আঁরে এক্কান পুরস্কার গইজ্জে চট্টগ্রাম জেলা প্রশাসক। এই চট্টগ্রাম জেলা প্রশাসকে আঁরে এক্কান পুরস্কৃত গইজ্জে। জেলা শিক্ষার অবদান রাক্কি দিয়ার লাই, গরিব গুইন্যা মাইনষরে ফ্রি ফরাই, এ হতার লাই শিক্ষার অবদান রাক্কি, এ হতার লাই বুলি আঁরে ইতারা এক্কান ব্র্যাক এনজিও মিলি লন্ডনর ব্র্যাক বাংলাদেশ ফোরামে চট্টগ্রামর জেলা প্রশাসকর মারফতে আঁরে এক্কান এই ক্রেস্ট আঁরে পুরস্কৃত গইজ্জে, উপহার দিয়ে। ইয়ান অইয়ে আঁর 2 নম্বর গিয়ে গই। আঁই শর্ট গরি ফেলাই দি। 3 নম্বর অইয়ে সামাজিক অবস্থা, সমাজ কল্যাণর মহল মারা গেলে কেনে হবর দি? আঁরার এলাকার মাঝে কবরস্থান নাই, আঁরার দ্বারাই মানুষরে হবর দিত ফারে। ইয়ান অইয়ে সবচাইতে আঁরার সৌভাগ্য ব্যাপার। এই যে জিনিসকান, আরেক্কান যিয়ান বাকি আছে, হইলাম তিন্নান পার্টিগত। পার্টি গরি আঁই কি ফাই? পার্টি গরি আঁই মীর মোহাম্মদ নাসিরুদ্দিন লই 33 বছর একসাথে থাকি। সারা বাংলাদেশত যেডে যেডে গেইয়ি, আঁই এডে এডে গেইয়ি, এডে এডে নেতা অক্কলে চিনে, এবং সারা চট্টগ্রাম মহানগরর নেতা অক্কলে আঁরে ভালা গরি চিনে। বলে, "তো তুঁই আর কি ফাইয়ো?" আঁই ফাই একমাত্র সম্মান, আরেক্কান কি ফাই আঁই অনরে ইয়ান ডকুমেন্ট সহকারে দেখাই। ইয়ান এই যে 1996 ইংরেজি, 1996 ইংরেজির মাঝে বর্তমান রাষ্ট্রনায়ক আঁরার তারেক জিয়া 1996 ইংরেজির মাঝে সার্কিট হাউসত আইস্যে। সার্কিট হাউসত একটা রুমর মাঝে মানুষ আইত্যো দে 40 জন। চেয়ার আছে দে 30 জন, মানুষ আইত্যো দে 40 জন। এই তারেক জিয়া, তারেক রহমান বাংলাদেশর মহানায়ক এহন, যার অনুসরণে আঁরা এহন চলাফিরা গরি, পুরা বাংলাদেশ চলের। এই তারেক রহমান 96ত আইয়নর ফরে যে 50 জনর অনুমোদন আছিল ওর লয় বইবার লাই, এই 50 জনর মাঝে আঁই একজন, আঁই একজন সন হন ফাঁসেদি বর্তমান সদস্য সচিব নাজিমুর রহমানর একজনর ফরে আঁই। তইলে যে জাগাত তারেক স্যার আইয়েরে 50 জনর মাঝে আঁই একজনে যদি এডে জাগা ফাই, তইলে আঁত্তে ইয়াত্তুন বড় কিছু ফঅনর আর কিছু নাই বুলি আঁই আশা গরি। আচ্ছা, কয়েকজনর মাঝে আঁই একজন। তইলে আর হাসিনা সরকার, স্বৈরাচার সরকার ফলাই গিয়ে। তইলে প্রত্যেকটা ওয়ার্ডর মাঝে উগ্গা উগ্গা কমিশনার নাই, হনো ওয়ার্ডর কমিশনার এডে ন আছিল। এই জাগাত এহন জন্ম নিবন্ধন, জন্ম সনদ, মৃত্যু সনদ, ওয়ারিশন সার্টিফিকেট, ভোটার শনাক্তকরণ, কমিশনের দায়িত্ব এগিন গরিবো হনে? তখন ওয়ার্ড অফিসর সেক্রেটারি দুনোজন আইয়েরে আঁর হাঁছে আইস্যে, অনে মহল্লা কমিটির সভাপতি, অনে মানুষজন চিনন, আঁরার লয়, আঁরার ম্যাডাম রাশেদার লয় হতা হইয়্যি, অনে সিল মারিবেন, অনে আইডি নম্বর দিবেন, অনে সাইন গরিবেন, যতদিন পর্যন্ত কমিশনার ন অয়, এতদিন পর্যন্ত অনর সাইনে চলিবো। তইলে ইবা উগ্গা আল্লাহর বড় রহমত ন না, এডে 60,000 মানুষ আছে, আঁরে কিয়া দিয়ে? আঁরে কি জন্য দিয়ে? কিল্লাই দিয়ে? নিশ্চয় আল্লাহর রহমতে আঁর এক্কান এরকম কোয়ালিটি আছে বুলি আঁরে দিয়ে। এহন আঁর দ্বারায় 43খান ওয়ার্ডর মধ্যে শুধু অনরে দিয়ে। আর 43খান ওয়ার্ডর মধ্যে শুধু আঁরে দিয়ে। আঁর এই পর্যন্ত আঁর যে আশেপাশে যারা আছে, ইতারা সহ আঁই একজনে ন ফারি, 20-50 হাজার সাইন খেলার কথা ন। আঁই ন ফারি, আঁর সেক্রেটারি, সহ সভাপতি, সিনিয়র সহ সভাপতি, জয়েন্ট সেক্রেটারি যারা আছে, বেক্কুনে মিলিয়েরে আঁরে সহযোগিতা গইজ্জে, ইয়ানত আঁই কামিয়াব ইনশাআল্লাহ। আঁর আর বাকি কিছু নাই, ফঅনর বাকি কিছু নাই, আর এক্কান জিনিস বাকি আছে। এই টিসিবির কার্ড আঁরা প্রায় আঁরার 5000 টার্গেট গরি দিয়ে, আঁরা 4000 জমা দি, 2000 যারা আইস্যি, আঁরা কেউরে ফেরত ন দি, এই এলাকার ভোটার, এই এলাকার যারা ভোটার, ইতারারে আঁরা দি, বর্তমান আঁরাত্তে 1500 কার্ড আইস্যি, 1300 কার্ড দি আর 200 কার্ড জমা আছে। আচ্ছা, ইন তো গইজ্জি দে সমাজ উন্নয়ন কমিটির, ইয়ান তো বেক্কুন জানা আছে। কিন্তু আঁই ন ফাই, মানে আর আরেক্কান জিনিস বাকি আছে। ন ফাই দি। বাকি আছে দে ইয়ান নাই, অনরে হইতাম যে আঁত্তে এক্কান জিনিস বাকি আছে, ইয়ান অইয়ে দে আঁই আল্লাহ রব্বুল আলামিনর হাঁছে ফরিয়াদ গইজ্জি, ইয়া আল্লাহ, যদি আঁই হনো ভালা হাজ গরি থাকি, আঁরে কলমার সহিত, ইমানর সহিত, আহসানর সহিত মৃত্যুবরণ গরাইবা। ইয়ানই আঁর শেষ ফাওয়া, আঁর আর ফাওয়া চাওয়া ফাওয়ার কিছু নাই, বেক্কিন আঁই ফাই। আর নষ্ট অই গিয়ে, যেন বাস্তুহারা রাস্তা দি চলাফিরা গরি ন ফারে। রাজাখালী রোডদি আইতে অসুবিধা অর, মকবুল আলী রোডদি আইতে অসুবিধা অর, সোবহান চৌধুরী রোডদি আইতে অসুবিধা অর। এই জিনিসগিন আঁই মেয়র সাবরে অবগত গইজ্জি, আঁরার সেক্রেটারিও গইজ্জি, ফেরদৌস ওয়াহিদও গইজ্জি, নাসির সাবও গইজ্জি, আঁরার আক্তার সদরও গইজ্জি, বেক্কুন আঁরা অনুরোধ গইজ্জি, হাজি বেলাল সাবও গইজ্জি, আর মফিজুল্লাহ, আঁরার আছে মফিজুল্লাহ সাবেক সভাপতি, উনিও গইজ্জি। ও আঁরারে সুন্দর এক্কান ইয়া দিয়ে দে, ভাই, ইনতে হাম গইত্তে টেন্ডার গরন গরিবো, টেন্ডার গরি আঁই যত সহজ ফারি দি দিম। তো আঁই ওর হাঁছে এক্কান অনুরোধ গইজ্জি দে, টেন্ডার অইবার তো একটু প্রক্রিয়া গইত্তে দেরি আছে। ওরে অনুরোধ গইজ্জি দে, এই জিনিসগান অন্তত আপাতত কিছু ফাত্তর টাত্তর দিয়েরে গাতাগুন ভরাই দিলে গাড়িগান উল্ডি যাইতো না, গাড়িগান চলাচল গইত্তো না। মানুষ যাতায়াত গরিবাল্লাই সুবিধা অইবো। এই জিনিসটা সব ঠিক অইযিবো। আর নির্বাচন অইলে একদম ফরিষ্কার, বেক্কুন ক্লিয়ার অই যাইবো। এডে হনো ভুল নাই ইনশাআল্লাহ। এই সিএমটিভি 24-র পক্ষত্তুন অনরে অসংখ্য ধন্যবাদ জানাই। আঁই অনরা বেক্কুনরে, সারা বাংলাদেশর মাইনষরে ধন্যবাদ জানাই। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।